أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين آمنوا وعملوا الصالحات سندخلهم جنات تجري من تحتها الأنهار، من تحتها الأنهار خالدين فيها أبدا. لهم فيها أزواج مطهرة وندخلهم ظلا ظليلا. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެންމެހާ ޙާޒިރީން، އޮޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ފާދިއްޕޮޅު އޮޅުވެލިފުށީގެ ރައްޔިތުންނާއި ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. ނުހަނު ބުރަކޮށް އުޅުއްވަމުން ވެސް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ ފާދިއްޕޮޅު އޮޅުވެލިފުއްޓަށް ވަޑައިގެން، އޮޅުވެލިފުށީގެ ލޮބުވެތި ރައްޔިތުންނާއި ބައްދަލުކުރެއްވުމަށް ނިންމެވި ކަމަށްޓަކާ އޮޅުވެލިފުށީ ކައުންސިލްގެ ނަމުގައާއި އަދި އޮޅުވެލިފުށީ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ޚާއްޞަ ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އޮޅުވެލިފުށީ ސްކޫލްގެ ޤުރުއާން މުދައްރިސް މަރިޔަމް ފާހިމާ. މި ރަސްމިއްޔާތު ހުށައަޅާ މިދެނީ އަޅުގަނޑު ޢާއިޝަތު ޢަބްދުލް ޙަކީމް. ދެން ރަސްމިއްޔާތުގަ ކުރިއަށް އޮންނާނީ އޮޅުވެލިފުށީ ބިން ހިއްކުމާއި، ގޮނޑުދޮށް ހިމާޔަތްކުރުމާއި، އަދި އޮޑި އެހެލާ ސަރަހައްދު ތަރައްޤީކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސަޢުދިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ އޮޅުވެލިފުށީގަ އަލަށް ގާއިމްކުރެވޭ ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ހަވާލުކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢު އަދި ޕްރޮކްސީ ގްރޫޕް ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޑީ. ދެން އޮންނާނީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އޮޅުވެލިފުށީގެ ރައްޔިތުންނާ މުހާތަބް ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އޮޅުވެލިފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން އަދި މި ރަށުގެ ޚިދްމަތްތެރި އެންމެހާ އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން އަދި މި ޖަލްސާ އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަތޮޅަށް އަޅުގަނޑުމެން މިއަދު މި ފެށި ދަތުރުގަ އޮޅުވެލިފުއްޓަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ލޮބުވެތި ރައްޔިތުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވިއްޔާ މި ފަށައިގަނެވެނީ މިރަށުގެ ތަރައްގީގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އަމަލީ ގޮތުން ބިންގާ އެޅިގެން މަސައްކަތް ފެށިގެން ދިޔަ ތަފާތު ފަސް މަޝްރޫއަކަށް އެއްބަސްވުމުގަ ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫއުތައް. އާދެ، މިއިން ކޮންމެ މަޝްރޫއަކީ އެ މަޝްރޫއެއްގެ ދާއިރާއިން މި ރަށުގެ ތަރައްގީއަށް ނުހަނު ބޭނުންތެރި މުހިއްމު މަޝްރޫއުތަކެއް. އާދެ، އެގޮތުން ބަނދަރުގެ މަސައްކަތް ހަމަ ޔަގީނުންވެސް ވެގެންދާނީ މިރަށުގެ ތަރައްގީގެ ކުރިމަގަށް އެންމެ މުހިއްމު އެއް އުމްރާނީ ތަރައްގީގެ މަސައްކަތަކަށް ޔަގީން. ހަމައެއާއެކީގަ ދެންމެ އަޅުގަނޑުމެން މި ސޮއިކުރި ބިން ހިއްކުމަކީ މި ރަށުގެ ޖާގަ ވަރަށް ބޮޑަށް ތާށިވެފަވާއިރުގަ ޒަރޫރީ ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭ ކަމެއް، ރައްޔިތުންގެ ވަރަށް މުހިއްމު މުހުތާދެއް. އާދެ، މި ހުރިހާ ކަމަކަށް ވެސް އަމަލީ ގޮތުން ނަތީޖާ ނެރެދިނުމުގެ ގޮތުން މަސައްކަތްތައް މި ފެށިގެން ދިޔައީ އަޅުގަނޑު ވެފަ ހުރި ވައުދުތައް އޭގެ ތެރެއިން ފުއްދިގެން ދާ ދިޔުމަށްޓަކާ. އާދެ، 15 ހެކްޓޭރުގެ ބިން އިރާދަކުރެއްވިއްޔާ ބިން ހިކިގެން ދާއިރުގަ މި ރަށަށް އިތުރުވެގެން ދާނެ. އެއާއެކީގަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މައްސަލައަށް ހައްލު އައިސް، އޮޑިދޯނި ފަހަރު ބޭލުމުގެ ތަން ވެސް ނޫނިއްޔާ ފެސިލިޓީ ވެސް ގާއިމްވެގެން ދާ ގޮތަށް މަޝްރޫއު މިއޮތީ ފަރުމާ ކުރެވިފަ. އެހެންވީމަ ޖުމްލަކޮށް ބަނދަރާ އަދި ބިން ހިއްކުމާ މި ގުޅިފަ މިހިރަ މަސައްކަތްތަކަކީ މި މަސައްކަތްތައް ނިމިގެން ދިޔުމުން ހަމަ ޔަގީނުން ވެސް ރަށަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އަންނާނެ ކަންތައްތައް. އެއްވެސް މަޑުޖެހުމެއް ނެތި ހަމަ ވަރަށް ރަނގަޅަށް މިއިން ކޮންމެ މަޝްރޫއެއް ކުރިއަށް ގެންދާނަން. އެ ކަންކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޔަގީން ކުރާނަން. ހަމަ އެއާއެކީގަ ދެން ކުރިއަށް މިދާ ސޮއިކުރެވުނު ކަންކަމާ ފެށިގެން ދިޔަ މަޝްރޫއުތަކަކީ އެފަދަ މަޝްރޫއުތަކެއް. ކުޅިވަރުގެ ދާއިރާއިން ސޮއިކުރެވިގެން މިދިޔަ ފުޓްސަލް ދަނޑަކީ ހަމަ ޔަގީނުން ވެސް ފުޓްސަލް ކުޅުމަށް ވަރަށް ބޮޑަށް ރައްޔިތުން ބޭނުންވާ އިރުގަ ވަރަށް މުހިއްމު މަޝްރޫއަކަށް ވާނެ. އަދި އަޅުގަނޑުމެން ދާދި އަވަހަށް ފުޓުބޯޅަ ދަނޑުގެ ޗޭންޖިން ރޫމް ހެދުމާ، ލައިޓް ޖެހުމާ މިކަންކަން ވެސް ބަޔަކާ ހަވާލު ކުރަން ނިންމާފަ މިއޮތީ. އަދި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒު އެޅުމަށްޓަކާ މި ހަވާލު ކުރެވުނު ނޫނީ ފެށިގެން ދިޔަ މަސައްކަތަކީ ވެސް މި ދެންނެވިހެން ޖުމްލަކޮށް ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް. ހަމައެއާއެކީގަ ކައުންސިލް އިދާރާ އެޅުމަށާ ފުލުހުންގެ އިދާރާ އެޅުމަށް މި ހަވާލު ކުރެވުނު ނޫނީ މި ފެށިގެން ދިޔަ މަސައްކަތްތަކާ ކޮންމެ ރަށެއްގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ގޮތްޕެއް ގާއިމް ކުރުމަށް ސަރުކާރުން ފަށާފައިވާ މަޝްރޫއުގެ ދަށުން މި ރަށުގަ މި ފެށިގެން ދިޔަ މަސައްކަތަކީ ވެސް އެފަދަ މުހިއްމު މަސައްކަތްތަކެއް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މައިގަނޑު ޔަގީންކަމަކީ، މި ދެންނެވި ހަމަ ހުރިހާ މަސައްކަތްތައް ވެސް ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސް، ދާދި ބާރު ސްޕީޑުގަ، އަވަސް ސްޕީޑުގަ ގެންގޮސް ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް އަރުވާ. ހަމައެއާއެކީގަ މި ރަށުގަ ހުއްޓިފަ ހުރި ނޫނިއްޔާ ހައްލުކުރަން ހުރި މަސައްކަތްތައް އެބަހުރި. މައިގަނޑު ގޮތެއްގަ ކަރަންޓާ ގުޅިފަ ވަރަށް ގިނަ ކަންކަން މި ރަށުގަ މިއޮތީ. ރަށުގެ ނެޓްވޯކް ވަރަށް ބޮޑަށް މިއޮތީ އަޕްގްރޭޑް ކުރަން ޖެހިފަ ނޫނިއްޔާ ރަނގަޅު ކުރަން ޖެހިފަ. މިއަދު އަޅުގަނޑުމެން މި ބައްދަލުވުމުގެ ކުރިން ބޭއްވިން ކައުންސިލާ މުއައްސަސާތަކުގެ ބައްދަލުވުން ވަރަށް ތަފްސީލުކޮށް މި ވާހަކަ، މި މައްސަލާގަ މަޝްވަރާ ކުރެވި ވާހަކަ ދެކެވުނު. އާދެ، މިހާރު މި މައްސަލަ ހައްލު ނުވުމުގެ ސަބަބުން ނަރުދަމާ ބޭނުން ނުކުރެވޭ ގޮތް ވެފަ މިއޮތީ. ނަރުދަމާގެ މައްސަލަ ވެސް، ނަރުދަމާ އަޅާ ނިމިފައި ނަމަވެސް ނަރުދަމާގެ ބޭނުމެއް ނުހިފޭ. ސިއްހީ މަރުކަޒަށް އިތުރު ކުރެވުނު ޖާގައިގެ ބޭނުމެއް ނުކުރެވޭ އެކަށީގެންވާ ގޮތެއްގަ. ޖުމްލަކޮށް ރަށުގެ ކަރަންޓުގެ މައްސަލަ ހައްލެއް ނުވޭ. އެހެންވީމަ މިކަމަށް ދާދި އަވަހަށް ބޮޑު ހައްލެއް ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. މިއަދުގެ މީޓިންގަ އަޅުގަނޑު މިކަމާ މަޝްވަރާ ކުރެވުނު ދެންމެ ދެންނެވި ފަދައިން. އެހެން އަޅުގަނޑުމެންގެ އަމާޒަކީ އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭގަ މި ނަރުދަމާގެ މައްސަލައަށް ހައްލު ގެނައުމަށްޓަކާ އަދި ސިއްހީ މަރުކަޒަށް މި ބޭނުންވާ ކަރަންޓު މައްސަލައަށް ބޭނުންވާ ވަރަށް މި މައްސަލަ ހައްލު އަދި ދާގޮތަށް ގޮސް އެންމެ ލަސްވެގެން ރޯދައިގެ ކުރިއަށް މުޅި ރަށުގެ ކަރަންޓުގެ މައްސަލަ ހައްލުކޮށްދިނުން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފެނަކަޔަށް ބޭނުންވާ ހުރިހާ ސަޕޯޓެއް، ސަރުކާރުގެ ތެރެއިން ބޭނުންވާ ހުރިހާ އެހީތެރިކަމެއް ވެސް ފަހިކޮށްދޭނަން. ފަހިކޮށްދީ މިދެންނެވި ގޮތަށް މި މައްސަލަ އިރާދަކުރެއްވިއްޔާ ހައްލުކޮށްދޭނަން. އެ ޔަގީންކަން އަރުވަން. ހަމަ ވަރަށް ގާތުން އަޅުގަނޑު މިކަން ބަލަމުން ދާނަން. އަޅުގަނޑަށް އިހުސާސް ވެއްޖެ މިރަށަށް އައިސް ތިބޭފުޅުންނާ ވާހަކަ ދެއްކީމަ އަދި އިތުރަށް ޔަގީން ވެގެން ހިނގައްޖެ މީގަ ހުރި ކްރިޓިކަލްކަން. ކޮންމެ ގޮތެއް ވެސް ލިޔެކިޔުމުން ސިޓީ މީޓިން ބައްދަލުވުންތަކުން ކުރީގަސް މައުލޫމާތު އެބަހުރި. އެކަމަށް މަސައްކަތްތައް ވެސް ކުރެވިފަ މިހިރީ. އެކަން އިތުރަށް އާޖެންޓް، މި އިތުރު އާޖެންސީއަކާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން. މި ކަން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ މި ބޭނުންވާ އިތުރު އިންޕުޓް ލައިގެން އަވަސް ކުރުމަށްޓަކާ. ހަގީގަތުގަ ރައްޔިތުން ގާތަށް އައިސް މިހެން ވާހަކަ ދައްކާ ބައްދަލުކޮށް ހަދާލީމަ ހަގީގަތުގަ ވަރަށް، ވަރަށް ގިނަ ކަންކަން ހަމަ ހަގީގަތުގަ ވެސް ރަނގަޅު ކުރުމަށް ހަމަ މަގުފަހިގެން ދޭ. އެހެންވީމަ މީ އެންމެ ބޮޑު އެއް މައްސަލައަކަށް އަޅުގަނޑު ހަމަ ހަގީގަތުގަސް ފާހަގަކުރާ، އަޅުގަނޑު ހިތުން ރައްޔިތުންނަސް އެންމެ ބޮޑު އެއް މައްސަލައަކަށް ވާނެ ކަމަކަށް ވޭ. އާދެ، އެހެންވީމަ ކަރަންޓު މައްސަލައެއް މިދެންނެވިހެން ވަރަށް ގާތުން، ވަރަށް ރަނގަޅަށް ސީދާ ރައީސް އޮފީހުގެ ފަރާތުން ހަމަ ކަމާބެހޭ ފަރާތްތަކާ ގާތުން ވާހަކަ ދައްކާ ބަލަމުން ގެންދާނަމޭ މައްސަލަ އަވަސް ކުރަން. ދެން މިއޮތީ ސްކޫލު މަޝްރޫއު. މި ކަންތަކަށް ވެސް ބަލާލާއިރުގަ ފައިސާގެ އިޝޫއެއް ހަގީގަތުގަ ނެތް. މި ކުންފުންޏަށް މިހާތަނަށް ކުރި މަސައްކަތަށް ހުރީ ޖުމްލަކޮށް ފައިސާ ދެވިފަ. އެންމެ ލައްކައެއްހާ ރުފިޔާގެ ޕެންޑިން ބިލްސް ހުންނާނެ. ދެން މިވަރުގެ މަސައްކަތެއްގަ އެއީ ވަރަށް ކުޑަ އަދަދެއް. ޖުމްލަކޮށް ދަންނަވަންޏާ ޕެންޑިން އެއްވެސް ޕޭމަންޓެއް ނެތޭ ދެންނެވޭ ހިސާބަށް ފައިސާގެ މައްސަލައެއް ނެތް. އަޅުގަނޑު މިދަނީ މި ކުންފުންޏާ މިނިސްޓްރީގެ ފަރާތުގަ ގެންދަވަނީ ވާހަކަ ދައްކަމުން އަވަހަށް މަސައްކަތް ފަށައިގަނެގެން ގޮސް ނިންމުމަށް. މިހާރު މި ޕްރައިވެޓް ކުންފުންޏަކުން ކުރާ ކަމެއް ވީމަ، ސީދާ ސަރުކާރުން މުވައްޒަފުން އަރުވައިގެން ސަރުކާރުގެ އެސްއޯއީއެއް ލައްވާ ކުރެވޭ ކަހަލަ ކަމަކަށް ނުވޭ. މިސާލަކަށް ސަރުކާރު ކުންފުންޏެއް ނަމަ އަޅުގަނޑުމެންނަށް ހަމަ މުޅިން އެހެން ގޮތަކަށް މިކަން ރާވާ ލެވޭނެ. ކުންފުންޏެއް ސަރުކާރުގެ މުވައްޒަފުން އަރުވާ، ސަރުކާރުގެ ތަކެތި އަރުވާ އެހެން ގެންދެވޭ ކަހަލަ ގޮތަކަށް ނޫން މިއޮތީ. އެހެން ޕްރައިވެޓް ކުންފުންޏެއް މެދުވެރިކޮށް އަނެއްކާ ފައިސާ ދެވިފަ ހުރި ކަމަކަށް ވާއިރުގަ ދެން އިތުރު ބިލެއް އެމީހުންނަށް ރޭޒް ކުރެވޭނީސް މަސައްކަތެއް ކޮށްގެން. އެހެންވެ މަސައްކަތް ކުރަން އަރަން މިހާރު އޮތީ އެނގިފަ. ވަރަށް ގިނަ ފަހަރު އެނގިއްޖެ. ދެން މިހާރު ދޭ ޔަގީންކަމަކީ، މިއަދު ކުރިން އޮތް މީޓިންގަ މިނިސްޓަރސް އެ ވާހަކަ ވިދާޅުލެއްވި، މި ފެށޭ މަހުގެ ތެރޭގަ އެހެން ރަށެއްގެ މަޝްރޫއު ނިންމާފަ މި ރަށަށް ހުރިހާ އެންމެން އަންނާނެ ކަމަށް. މީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ސްޓޭންޑަޑެއް ނޫން އެއްގޮތަކަށް ވެސް. އެހެންވީމަ އިތުރަށް މަސައްކަތް ކުރަމުން ދާނަން އެ ކުންފުނީގެ ޒިންމާއެއް އެގްރީމަންޓުގަ އެއްގޮތަށް މި މަސައްކަތް އަވަހަށް ނިންމުން. އެހެންވީމަ އެކަމަށް އިތުރަށް ބާރުއަޅާ ސްކޫލްގެ މަޝްރޫއު އަވަސް ކުރަން މަސައްކަތް ކުރަމުން ގެންދާނަން. އެކަމަކު އެއީ ސީދާ ސަރުކާރަށް ކުރެވޭނެ ކަމަކަށް އޮންނާނީ ހަމަ ދޭން އޮތް ފައިސާ ވިއްޔާ ދިނުން. ދީގެން އަވަސް ކުރަން މަސައްކަތް ކުރުވުން. ދެން އެގްރީމަންޓާ ހިލާފުވެއްޖިއްޔާ އެގްރީމަންޓުގެ އޮންނަ އުސޫލުން ބާތިލު ކުރުން. އެހެން ނަހަދާ މަސައްކަތް ނިންމާލެވޭތޯ އަޅުގަނޑުމެން އަދިވެސް ބަލަމުން ގެންދާނަން. އެކަމަކު ވަރަށް ލަސްވެއްޖެ ދެ ދަންފަޅިން އެއް ދަންފަޅިއަށް ބަދަލު ކުރަން ބަލާއިރުގަ މީ ހަމަ އަސާސީ ކަމެއް. ދެން އެކަން އެހެން އޮތްއިރުގަ އެކަން ވެސް ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ހަމަ ބާރުއަޅަމުން ގެންދާނަން. އެ 10 ކްލާސްރޫމްގެ މަޝްރޫއު ކަންތައް. އޭގެ އިތުރަށް މިއަންނަ އަހަރު ބަޖެޓުގެ ތެރެއިން އެރަށުގަ އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އަޅުގަނޑުމެން މަލްޓިޕާޕަސް ހޯލެއް އެޅުމަށް ހިމަނާ އިރާދަކުރެއްވިއްޔާ މަލްޓިޕާޕަސް ހޯލެއް އަޅައިދޭނަން. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ 10 ކްލާސްރޫމް މަޝްރޫއު މިދެންނެވި ފަދައިން ކުރިއަށް ގެންދާ ހިނދު މަލްޓިޕާޕަސް ހޯލެއް އިރާދަކުރެއްވިއްޔާ ވަކި މަޝްރޫއެއް ގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. ދެން ހަމަ ހުރިހާ ރަށެއްގެ މި އޭސީ ކުރުން ދާ ގޮތަށް ހަމަ މިރަށުގަ ވެސް ކްލާސްތައް އިރާދަކުރެއްވިއްޔާ ދިރާސީ އަހަރު ފެށޭއިރު ހުންނާނީ އޭސީ ކުރެވިފަ. އާދެ، މި ދެންނެވިހެން އަޅުގަނޑުމެން މިކަން މިއޮތީ ކުރަން މަސައްކަތް ކުރަން މި ގެންދަމުން މި ދަނީ. އާދެ، އޭގެ އިތުރަށް ބަލާއިރުގަ ވެސް އިރާދަކުރެއްވިއްޔާ އަދި ކުރިއަށްވެސް ގިނަ މަސައްކަތްތަކެއް ހުންނާނެ. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ގެންދަނީ ދެން ހުރި ކަންކަން ވެސް ރައްޔިތުން އެދިވަޑައިގެންފަ މިހިރަ ގޮތަށް މަސައްކަތްތައް ނިންމައިދިނުމަށް. އަދި އަވަސް ކުރުމަށްޓަކާ ކުރަން ހުރި ކަންކަން ކުރިއަށް ގެންދިޔުމަށް. އާދެ، ކައުންސިލުން ވޮލީ ކޯޓެއް އެޅުމަށް ކުރާ މަސައްކަތަށް ވެސް ސަރުކާރުން އެއްބާރުލުން ދެން. ސަރުކާރުން އިރާދަކުރެއްވި އެކަމަށް ބޭނުންވާ ފައިސާސް މިހާރު މިއޮތީ ހަމަޖައްސާދީފަ. އެހެންވީމަ އެ ފައިސާ ދާދި އަވަހަށް ކައުންސިލަށް ޖަމާވާނެ. ވީމަ ކައުންސިލުން ވޮލީ ކޯޓު ވެސް އެޅޭނެ. އަދި އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިޔާ ނަރުދަމާ ބޭނުން ކުރަން ފެށުނީމަ އަދި ކުރިއަށް އޮތް އަހަރު އަޅުގަނޑުމެން މި މަގުހެދުމުގެ މަޝްރޫއަކަށް ވެސް އެބަ ޕްލޭން ކުރަން. އެހެންވީމަ އެއީ ހަމަ މި ރަށުގައި އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް އޮތް ކަމެއް، މަގުހެދުން މަޝްރޫއެއް ވެސް ކުރިއަށް ގެންދިޔުން އެބައޮތް. އާދެ، ޖުމްލަކޮށް ހަމަ ދަންނަވަންޏާ އަޅުގަނޑު ދެންނެވޭނީ ހުރިހާ ދާއިރާއަކުން ވެސް ތައުލީމީ، ސިއްހީ، ކުޅިވަރު، އިންފްރާސްޓްރަކްޗަރ، މިހެން ހުރި ކޮންމެ ދާއިރާއަކުން ވެސް ރަށަށް ބޭނުންވާ ތަރައްގީ ކަންކަން އަޅުގަނޑުމެން ވަރަށް ގާތުން އިސްކަންދީގެން ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސްދޭނަމޭ. އެ ކަންކަމަށް ސަރުކާރުގެ ކަމާ ބެހޭ ހުރިހާ ވުޒާރާތަކާ ކުންފުނިތަކުން މަސައްކަތް ކުރަމުން ގެންދާނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑު ވީ ވައުދުތަކުގެ އިތުރަށްވެސް ހުރި މި ކަހަލަ މުހިންމު ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނަށް ވީހާވެސް އަވަހަކަށް ރަނގަޅަށް ނިންމަދޭން. މިހާރު މިއޮތީ ބަޖެޓު ހުށައެޅުމުގެ ވަގުތު އައިސް މި ހަފްތާގެ ނިމުމުގެ ކުރީގަ ގާނޫނުގަ ބުނާގޮތަށް ސަރުކާރުން މަޖިލީހަށް ބަޖެޓު ހުށައަޅާނެ. ހުށައަޅާއިރުގަ މިހެން ހުރި ކަންކަން ހިމަނާފަ، މި ދެންނެވިހެން މި ރަށުގެ މަލްޓިޕާޕަސް ހޯލް ހިމެނިގެން ދާނެ އާ މަޝްރޫއެއް ގޮތުގަ. މިހެން ހުރި ކަންކަން ހިމަނާގެން އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އަޅުގަނޑު ވެފަހުރި ވައުދުތަކުގެ ތެރެއިން މިއަހަރު އަމަލީ ގޮތުން ސޮއިކުރެވި މަސައްކަތް ފެށުނު މަޝްރޫއުތަކުގެ އިތުރަށް ދެން ހުރި ވައުދުތައް ފުއްދަން ބޭނުންވާ ހުރިހާ މަޝްރޫއަކަށް މި އަންނަ އަހަރު ބަޖެޓުގެ ޖާގަ އަޅުގަނޑުމެން ހަމަޖައްސާފަ ބަޖެޓު މި ހުށަހަޅަނީ. އަޅުގަނޑު ކުރިން އޮންނާނެ އިއުލާން ކޮށްފަ ދެ އަހަރަށް ބަހާލާނެ ވައުދުތައް އަމަލީ ގޮތުން ފުއްދުމުގެ މަސައްކަތްތައް މި ތާވަލް ކޮށްފަ މިއޮތީ. އެހެން މި އަންނަ އަހަރަށް މި ހުށަހަޅާ ބަޖެޓް ވެގެން ދާނީ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވައުދުތަކުގެ ދެން ބާކީ ހުރި މަޝްރޫއުތައް ފެށޭ ބަޖެޓަކަށް. އަދި އޭގެ އިތުރަށް ހަމަ އިތުރު ކަންކަން ވެސް ރައްޔިތުންނަށް ޚިދުމަތްތައް ދިނުމުގެ ގޮތުން ފަހިވާ ގޮތަށް ބަޖެޓު މި ހުށަހަޅަނީ. މިގޮތުން ބަލާ ނަމަ، އެއްކަމަކަށް އަޅުގަނޑު ނިންމާފަ މިއޮތީ ގާނޫނުއަސާސީ ގެންނަ ބަދަލެއްގެ ތެރެއިން އަތޮޅު ކައުންސިލްތައް އުވާލަން. އަތޮޅު ކައުންސިލްތައް އުވާލީމަ، މި ލިބޭ ފައިސާ އަޅުގަނޑުމެން މި ބަހާލަނީ ރަށްރަށުގެ ކައުންސިލްތަކުގެ ބަޖެޓުގެ ތެރެއިން ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ކުރަން. އަތޮޅު ކައުންސިލަރުން ނެތުނީމަ، އަތޮޅު ކައުންސިލް ނެތުނީމަ އެ ސޭވްވާ އަމައުންޓް ހޭދަ މިކުރަނީ ރައްޔިތުންގެ އިޖްތިމާޢީ ކަންކަމަށް އޭގެން ފަހިވާ ގޮތަށް. މި ދެންނެވި ގޮތަށް ބަލާއިރުގަ މި އިތުރުވާ ފައިސާ، މި ބަހާލެވޭ ފައިސާ ކޮންމެ ރަށެއްގެ ކައުންސިލް މެދުވެރިކޮށް އެ ރަށެއްގަ ހުންނަ އިޖްތިމާޢީ ގޮތުން ރައްޔިތުންގެ ތެރޭގަ ހުރި ވަލްނަރަބަލް ނޫނިއްޔާ އެހީ ބޭނުންވާ ފަރާތްތަކަށް، އެއީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް ކަމުގަ ވިޔަސް، އެކި ކަހަލަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތައް ވިޔަސް، އިމަޖެންސީކޮށް ދިމާވާ ކަންކަން ކަމުގަ ވިޔަސް، މިހެން ހުންނަ އެހީތެރިކަން ބޭނުންވާ ދިމަދިމާލަށް އެހީތެރިކަން ދެވޭ ގޮތަށް ކައުންސިލްގެ ބަޖެޓަށް މި އިތުރުވާ ފައިސާ ބޭނުންކުރުން ލާޒިމްވާ ގޮތަށް އަޅުގަނޑުމެން ކައުންސިލްތަކަށް މި ބަޖެޓު، މި އިތުރުވާ ބަޖެޓު މި ހަމަޖައްސަނީ. އެހެންވީމަ، ދެން މިއަންނަ އަހަރު މި ކައުންސިލްތަކަށް ބަޖެޓަށް މިއަހަރާ ބަލާއިރު، މިދިޔަ އަހަރުތަކާ ބަލާއިރު ނިސްބަތުން އިތުރުވެގެން ދާނެ، ދާ ދިޔުން އެ ބޭނުން ކުރެވޭނީ ހަމައެކަނި މިދެންނެވި ފަދައިން އިންޑިވިޖުއަލް އާންމު ރައްޔިތުންނަށް ބޭނުންވާ މިދެންނެވި ކަހަލަ ބޭނުންތައް ޖެހިފަހުރި ފަރާތްތަކަށް ބޭނުންވާ ކަންކަމަށް ކައުންސިލްތަކުގެ މެންޑޭޓުގެ ގާނޫނުގަ އޮންނާނެ ވަރަށް ބައިވަރު ކަންކަން. އޭގެ ތެރޭގަ އޮންނާނެ އިޖްތިމާޢީ ގޮތުން ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުން. އެ އިޖްތިމާޢީ ރައްކާތެރިކަން ހޯދަދިނުން އޮންނާނެ ސަރުކާރުގެ ސިޔާސަތާ އެއްގޮތަށް. އެ ޒިންމާ އަދާ ކުރުމަށް ބޭނުންވާ ފައިސާ މިދެނީ. އޭރުން ރަށްރަށުގަ ހުންނަ މިސާލަކަށް ހަމަ ކުރިން ދަންނަވާ ފަދައިން ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް ނޫނިއްޔާ އެކި ކަހަލަ ގޮތްގޮތުން ހަމަ އާއިލާ ތެރޭގަ އެކި ކަހަލަ ގޮތްގޮތުން ހަމަ ސަރުކާރުން ނޫނިއްޔާ ކައުންސިލުން އެހީތެރިކަން ދޭން ޖެހޭ ކަހަލަ ފަރާތްތައް ތިބޭނެ. އަދި އޭގެ އިތުރަށްވެސް ކުއްލިއަކަށް ދިމާވާ ނުރައްކަލަކާ ގުޅިގެން ނޫނީ އެކި ގޮތްގޮތުން އެހީތެރިކަން ކައުންސިލުން ދޭން ޖެހޭ ފަރާތްތައް ތިބޭނެ. އެހެން އެފަދަ ފަރާތްތަކަށް އެ ބޭނުންވާ ކެއާ، އެ ބޭނުންވާ އެހީތެރިކަން ކައުންސިލް މެދުވެރިކޮށް ދެވޭނެ ގޮތަށް މިދެންނެވިހެން އަތޮޅު ކައުންސިލްތައް އުވާލީމަ މި ލިބޭ ފައިސާ ރަށު ކައުންސިލްތަކަށް ބަހާލައި ދޭން ޗެނަލް ކުރެވޭ ގޮތަށް، މަޖުބޫރުވާ ގޮތަށް މި ބަހާލެވޭ ގޮތަށް މި ހަމަޖައްސަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ބަޖެޓު ވެގެންދާނީ ކައުންސިލްތައް މެދުވެރިކޮށް ރައްޔިތުންނަށް ވަރަށް އޯގާތެރި، ވަރަށް ކެއާރިން އެހީތެރިކަން ދެވޭ ފަދަ ގޮތަކަށް ފަހިވާ ގޮތަށް ބަޖެޓް އިތުރުވެގެންދާ ބަޖެޓަކަށް. އާދެ، އެހެންވީމަ، ރަށްރަށުގަ މިހެން ހުރި ތަރައްގީގެ މަޝްރޫއުތައް ގެންދިޔުމުގެ އިތުރަށް މިހެން ހުންނަ އިޖްތިމާޢީ ކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އަޅުގަނޑުމެން ދޭން ބޭނުން. އެހެންވީމަ މީގެ ފައިދާ ރައްޔިތުންނަށް އިހުސާސް ވާނެ މިއަންނަ އަހަރު. އިހުސާސް ވާނެ ހަމަ އިންޑިވިޖުއަލް ވަކިވަކި ފަރާތްތަކަށް އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އެ އުސޫލުން އަޅުގަނޑުމެން ބަޖެޓް ފާސް ކުރާއިރު އޮންނާނެ. އާދެ، ހަމަ އަދިވެސް އެއްފަހަރު އޮޅުވެލިފުށީގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން މިއަދު މި ފެށިގެންދިޔަ ސޮއިކުރެވިގެންދިޔަ ކަންކަމާ، އަދި ދެންމެ އަޅުގަނޑު މި ދަންނަވާލި ފަދައިން މިއަންނަ އަހަރަށް މިހިރަ ކަންކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހަމަ ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ގެންދާނަން ސަމާލުކަން ދީގެން ވަރަށް، ވަރަށް ހަމަ އިސްކަން ދީގެން ސަރުކާރުން ރައްޔިތުންނަށް ބޭނުންވާ މި ހުރިހާ ކަމަކަށް މަސައްކަތް ކޮށްދޭނަން. އަދި އޭގެ އިތުރަށްވެސް ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަމުގަ އަޅުގަނޑުމެން ދާނީ އެހީތެރިކަން ދެމުން. އަދިވެސް އެއްފަހަރު އޮޅުވެލިފުށީ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މިރަށުގެ ތަރައްގީއަށް އަދި ރާއްޖޭގެ ތަރައްގީއަށް ހަމަ މި ކުރެވޭ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ދެއްވުން، ތައުފީޤު ދެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މި ހާއްސަ ރަސްމިއްޔާތު ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެލެއްވުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ